중년의 나이에 그것도 좁디 좁은 원룸에서 시작된 사랑이라니 누가 들어도 말이 안 된다며 웃어넘길지 모른다. 그러나 내 기억에 가장 따뜻하고 가장 위험했던 온도는 그 작은 방의 공기에서 비롯되었다. 스위치를 올리면 웅하는 냉장고의 진동이 바닥을 타고 손끝까지 전해지던 밤들, 창문 틈으로 밀고 들어오던 버스 소음과 비 냄새, 형광등이 먼저 깜빡이며 켜지는 순간마다 서로의 눈빛이 잠깐 흐려졌다. 또 또렷해지던 그 찰나. 이야기는 그렇게 사소한 장면들로 시작했다. 퇴근길 비가 흩날리던 날 정류장 지붕 아래에서 우산이 없어 어깨를 잔뜩 웅크리고 서 있던 내 앞에 오래전에 스쳐 지나간 얼굴이 서 있었다. 대학 시절 동아리실에서 몇 번 말을 섞었을 뿐인 선배였다. 세월이 그의 어깨를 둥글게 갈아놓았지만 걸음은 여전히 느긋했고 손에는 비닐봉지 하나가 들려 있었다. 봉지 속에서 라면의 모서리가 비닐을 눌러 각을 세우고 있었고 캔맥주의 금속 가장자리가 축축한 비와 닿아 은빛으로 번들거렸다. 나는 별 생각 없이 물었다. 여전히 혼자세요? 그가 허허 웃으며 원룸에서 지낸다고 답했을 때 이상하게도 비보다 먼저 가슴 한쪽이 젖어들었다. 원룸이라는 단어가 내 귀에서 오래 울렸다. 나도 모르게 다음 질문이 혀끝에서 맴돌았다. 따뜻한 것 같이 드실래요? 그는 잠깐 망설이다가 어색하게 고개를 끄덕였고 그 순간 우리의 발끝은 같은 쪽으로 향했다. 그의 방은 말 그대로 작았다. 현관문을 닫으면 신발장과 싱크대 사이로 몸을 옆으로 틀어야만 침대까지 갈 수 있었고 창문은 골목의 붉은 간판을 툭 끊어내듯 사각형으로 파고 있었다. 낡은 전열기의 몸체는 희미한 먼지 냄새를 내뿜었고 벽에 밀착한 작은 책장 위에는 오래된 잡지들이 눕혀 있었다. 그는 미안한 표정으로 웃었다. 조금 좁죠? 나한텐 충분합니다. 물 끓는 소리와 함께 올라오는 김이 푹신한 벽지에 닿아 축축해지는 동안 우리는 라면, 스프 봉지를 찢는 사소한 소리에도 서로의 시선을 잠깐씩 피했다. 숟가락이 그릇에 닿는 소리가 방을 제법 크게 울렸다. 작은 공간의 법칙은 단순했다. 모든 소리가 조금 더 크고 모든 숨이 조금 더 가깝다. 그가 라면, 국물을 조심스레 식혀 내 앞에 밀어주었을 때 나는 고개를 숙이며 고맙다고 했고 그 말이 내 입술에서 나오는 순간조차도 방이 함께 들썩이는 것 같았다. 사람은 나이가 들수록 느려지는 줄로만 알았는데 어떤 마음은 오히려 더 서두른다. 그는 그렇게 말했다. 누군가와 밥을 먹고 같은 방향으로 몸을 돌리고 같은 창문을 바라보는 일이 이렇게 그리울 줄 몰랐다며 별 대수롭지 않은 톤으로 털어놓았다. 나는 그 말에 대꾸를 찾지 못했다. 다만 머리맡에 기대놓은 우산에서 물방울이 또각또각 떨어지는 소리를 세다가 문득 손등이 식탁 위에서 그의 손등과 스쳤다. 아무 일도 아니었지만 원룸에서는 작은 일이 커진다. 짧은 숨이 갑자기 깊어졌다가 금세 얕아지는 사이 형광등이 한 번 더 깜빡였다. 그날은 거기까지였다. 우리는 라면 그릇을 비우고 젓가락을 포개어 두고 국물의 따뜻함으로 배를 채웠다. 문을 나설 때 그는 물었다. 다음에 또 오시겠어요? 나는 대답 대신 우산을 그의 현관 앞에 조금 더 단단히 털어두고 돌아서며 작게 말했다.
비가 그치면요. 비는 쉽게 그치지 않았다. 며칠 뒤 비가 줄무늬처럼 내리던 오후에 그는 문자 한 줄을 보냈다. 오늘은 비가 덜 옵니다. 컵라면 말고 미리 끓여놨습니다. 나는 퇴근길에 시장에 들러 부침가루와 파를 샀다. 방에 들어가니 그가 미리 국을 끓이고 있었다. 작은 버너 위에서 보글거리는 소리가 마음 한가운데를 긁고 지나갔다. 파를 씻어 도마에 올리고 칼질을 할 때마다 칼끝이 도마의 흠집을 더듬는 소리가 났다. 그가 내 옆에서 말없이 그릇을 내주고 젓가락을 가지런히 놓고 창문을 반쯤 열었다. 골목을 지나가는 차에 물 튀기는 소리가 바람처럼 스며들었다. 밥을 먹는 동안 우리는 서로의 하루를 길게 느리지 않았다. 다만 필요한 만큼의 말만 천천히 꺼냈고 그 사이사이에 뜸을 들이듯 침묵을 놓았다. 이상하리만큼 그 침묵은 편안했다. 작은 방의 침묵은 밀도가 높았다. 서로의 호흡이 문장 사이를 메웠다. 밖에서도 우리는 만났다. 작은 카페의 창가 자리에 앉아 유리를 타고 내리는 비를 샜고 컵 가장자리에 남은 커피 거품을 손가락 끝으로 문질러 지우며 말의 방향을 바꿨다. 시장 골목에서는 반값으로 쌓인 귤을 집어보며 당도의 비밀을 두고 실없는 농담을 나눴고 저녁 공원에서는 벤치에 나란히 앉아 지나가는 조깅족의 발소리가 흘길을 두드리는 박자를 세웠다. 앉아 있다 보면 밤 공기는 언제나 조금 차가웠다. 그의 재킷 소매가 내 팔꿈치에 닿았다 떨어지고 내 손등이 의식적으로 보폭을 좁히다. 그와 같은 지점에서 멈췄다. 그럴 때면 우리는 서로를 바라보지 않았다. 대신 같은 곳을 보았다. 빛이 덜 닿는 숲을, 하늘로 솟은 가로등의 상단, 멀리서 울리는 개 짖는 소리. 어쩌면 그런 시선의 평행이 우리를 같은 방향으로 데려갔는지도 모른다. 그럼에도 불구하고 모든 길은 다시 원룸으로 돌아왔다. 문을 닫으면 바깥의 비냄새가 끊기고 방 안의 공기가 즉시 우리의 것이 되었다. 그는 습관처럼 커튼을 반만 치고 전등을 켠 뒤 다시 끄고 탁상등을 켰다. 노란 조명이 방의 각을 부드럽게 지워주었다. 작은 전기포트의 울림이 깊은 배경음을 깔고 냉장고는 여전히 성실하게 낮게 떨었다. 우리는 빵을 반씩 나누고 포크를 서로에게 밀어주고 두 번째 잔에서는 말이 조금 더 느려졌다. 말이 느려질수록 소리가 분명해졌다. 침대 스프링의 미세한 삐걱임, 창문 밖 간판의 간헐적인 번쩍임, 장판 아래까지 스며든 도시의 열. 그리고 호흡. 짧게 마시고 길게 내쉬는 방식이 점차 서로를 닮아갔다. 어느 순간 그의 말이 끊겼고 내 웃음도 그 뒤를 따라 멈췄다. 우리는 동시에 고개를 들었다. 아무것도 약속하지 않았지만 그 순간 방 안은 우리에게 무언가를 허락하는 듯 했다. 우리는 가까워졌다. 무릎과 무릎 사이의 간격이 줄었고 손목의 맥이 천천히 그리고 또렷하게 두드렸다. 야릇함은 움직임이 아니라 거리에서 태어난다는 것을 나는 그때 처음 알았다. 가까워졌다가 멈추고 멈춘 뒤에도 가까운 채로 오래 머무는 일. 그 일은 작은 방에서 더욱 잘 자랐다. 한번 우리는 빨래방에 갔다. 그의 방에는 세탁기가 없었다. 코인 세탁기의 둥근 유리 안에서 셔츠들과 수건들이 물속에서 천천히 서로를 감싸고 풀었다.
드럼이 회전할 때마다 미세한 고무 냄새와 세제의 달큰한 향이 섞여 나왔다. 나는 둥근 창을 바라보며 물었다. 이런데 자주 와요? 그는 어깨를 으쓱하며 겨울엔 따뜻해서 좋다고 했다. 따뜻한 곳에서는 말이 조금 더 쉽게 흘렀다. 나도 모르게 오래 닫아놓았던 이야기들이 고개를 들었다. 지나간 관계들, 한때의 계획들, 서랍 안에 넣어둔 채 시간이 지나 이름을 잃어버린 것들에 대한 이야기. 그는 듣는 쪽에 가까운 사람이었고 듣는 동안 고개를 자주 끄덕였다. 세탁이 끝나고 건조기에 뜨거운 바람이 수건을 부풀게 하는 동안 우리는 동시에 같은 수건 한 귀퉁이를 잡았다. 장갑 없이 잡은 겨울 햇볕처럼 뜨겁고 부드러웠다. 건조된 수건에서 올라온 열이 얼굴을 스쳤다. 원룸으로 돌아오는 길 골목에 고양이가 쓰레기 봉투를 파고 있었고 우리는 동시에 발걸음을 늦춰 고양이가 놀라지 않게 지나쳤다. 그런 종류의 배려가 우리 사이를 단단하게 묶었다. 또 한 번은 갑자기 눈이 왔다. 예보와 다르게 소리 없는 눈발이 골목을 채웠고 통유리창 가장자리에는 하얀 금이 그어졌다. 우리는 우유와 식빵을 사왔다. 그는 전기 토스터에 빵을 넣고 나는 컵에 우유를 덜어대었다. 좁은 방 안에서는 빵이 구워지는 냄새도 하나의 사건이 된다. 토스터가 딸깍하고 튀기는 소리에 우리는 동시에 웃었고 곧 이어진 사각사각 씹는 소리에 잠깐 말을 멈췄다. 씹는 소리도 기척도 고르게 돌아가던 잠깐의 정적이 눈 쌓이는 소리와 섞여 방을 가득 채웠다. 그는 창문을 조금 더 열어 눈 내리는 소리를 들어보자고 했다. 눈 소리는 눈의 부피로 들렸다. 공기는 차갑고 숨은 하얗게 보였다. 닫힌 방과 열린 창 사이 공기의 경계에 우리는 나란히 서서 가만히 숨을 섞었다. 어깨가 닿았을 때 별일 아니라고 생각했지만 귀끝이 먼저 따뜻해졌다. 가끔은 도망치듯 밖으로 나갔다. 버스를 타고 종점까지 간 적도 있었다. 낯선 종점의 버스 회차지에는 사람도 말도 별로 없었다. 우리는 종점 정류장의 벤치에 앉아 시간표를 멍하니 바라보았다. 도로 위로 바람이 흐르고 가로등 아래로 작은 벌레들이 원을 그렸다. 도착한 버스를 타고 아무 말 없이 같은 자리로 돌아왔다. 원룸의 문을 열 때면 늘 이상한 안도감이 찾아왔다. 다녀왔습니다. 라는 말이 입술에서 미끄러지듯 나왔다. 그가 현관에서 말없이 슬리퍼를 내주는 방식까지 조용히 내 편이 되어주는 무언가처럼 느껴졌다. 원룸의 안전은 누군가에게는 비좁음이었지만 우리에게는 세계의 축소판이자 은신처였다. 모든 관계에는 균열의 시간이 있다. 어떤 날은 그의 휴대전화가 끈질기게 울렸고 어떤 날은 내가 아무 말도 하기 싫었다. 그럴 때면 방은 너무 좁아서 숨을 크게 쉬기 어려웠다. 우리는 동시에 창을 더 열었다가 곧 닫았다. 나는 내 숨을 다잡고 그는 전화를 무음으로 돌렸다. 균열은 자세를 바꾸듯 작게 조정하면 잦아들기도 했다. 그러나 완전히 사라지지는 않았다. 무언가를 쥐고 있다는 사실, 그게 무엇이든 당연히 무게가 있고 그림자가 있다는 사실을 우리는 조금 늦게 배웠다. 그럼에도 우리는 다음 날의 장보기를 함께 했고 라디오에서 흘러나오는 옛 가요를 흥얼거렸고 소파 대신 침대 모서리에 나란히 앉아 쌓여가는 빨래를 반으로 나눠 개었다.
그 일상의 잔업들이 우리를 헤어지지 않게 붙들었다. 여름에는 다른 종류의 소리가 찾아왔다. 선풍기가 돌아갈 때마다 플라스틱 보호망에서 바람이 미세하게 떨리는 소리, 얼음을 트레이에서 두세 개씩 빼내 컵에 넣을 때 나는 투명한 금속성의 깨짐, 바깥 골목에서 올라오는 더운 아스팔트, 냄새와 휘발유 냄새가 방의 천장 아래 얇은 막처럼 눌러앉았다. 우리는 얼음에 레몬을 얇게 썰어 넣고 각자의 컵을 맞부딪힌 다음 천천히 마셨다. 혀끝에 닿는 차가움이 머릿속까지 닿는 느낌이었다. 더운 날일수록 서로를 더 가까이 두고 싶어졌다. 피부에 달라붙는 한낮의 땀이 싫어도 손목을 스치는 일만큼은 괜찮았다. 가까이 다가가다 잠깐 멈추고 멈춘 채로 서로의 숨을 듣는 일. 여름의 원룸은 숨소리로 가득 찼다. 바람이 약해지면 우리는 동시에 선풍기에 세기를 하나 올렸고 바람이 너무 세면 동시에 하나 내렸다. 그런 호흡의 동조는 작은 승리처럼 느껴졌다. 가을이 와서 바람이 단단해졌을 때 우리는 오래된 극장에 갔다. 좌석마다 스프링이 각기 다른 소리를 냈고 스크린의 밝음은 우리 얼굴의 작은 주름까지도 선명하게 드러냈다. 나는 옆자리에서 그의 손등 위로 가만히 손을 얹었다. 주머니에서 손을 꺼내 내 손을 가볍게 감싸 쥔 그의 손에는 고된 시간의 촉감이 있었다. 영화가 끝나고 불이 켜졌을 때 우리는 서로의 손을 천천히 풀었다. 아무 일도 없었다는 듯 자리에서 일어났지만 발걸음을 떼는 순간까지 손바닥에 온기가 남아 있었다. 우리는 아무 말 없이 원룸으로 돌아왔다. 밤 공기가 촉촉했다. 방에 들어오자 그는 창문을 열고 조용히 라디오를 켰다. 라디오 진행자의 낮게 눌린 목소리 사이사이로 유행가가 흘렀다. 내 어릴 때 들었던 노래였다. 따라 부르다 말이 엉키고 우리는 웃었다. 웃음이 잦아들 때쯤 호흡이 다시 가까워졌다. 멀어졌다 가까워지는 리듬이 방을 한 바퀴 천천히 돌고 다시 우리에게 돌아왔다. 정말로 우리를 흔들어 놓은 것은 다툼이 아니라 침묵이었다. 어느 날 나는 말수가 줄었고 그는 불필요할 만큼 친절해졌다. 친절은 때로 거리를 만든다. 나는 이유를 말하지 못했고 그는 이유를 묻지 않았다. 그날 밤 방은 더욱 작아 보였다. 우리는 나란히 누워 서로의 어깨 너머의 어둠을 보았다. 그때 그가 낮게 말했다. 여기 있는 동안만큼은 괜찮았으면 좋겠어요. 바깥에서는 무엇이든 복잡해도 여기서만큼은 괜찮았으면. 나는 고개를 끄덕인 채 그대로 눈을 감았다. 그의 손이 이불 위로 천천히 내 손등을 찾아왔다. 잠들 때까지 우리는 잡지도 놓지도 않은 채로 같은 방향으로 숨을 쉬었다. 잡지도 놓지도 않는 간격, 그 간격이 우리에게 허락된 최대치의 평화였다. 겨울이 깊어질수록 밤은 길어졌다. 원룸의 밤은 길고 밤이 길수록 우리는 적게 말하고 많이 들었다. 나는 그의 코끝에서 나오는 얕은 숨이 추워지는 소리를 들었고 그는 내가 잠들기 전 마지막으로 내쉬는 긴 한숨의 길이를 기억했다. 어느 날은 새벽에 깼다. 바깥에서 눈 쓸어내는 소리가 들렸다. 복도 끝에서 노인이 삽을 끌었다 놓았다 하는 소리였다. 그 소리에 이상하게 마음이 놓였다. 세상 어딘가에서 누군가는 길을 내고 있었다. 나는 누워서 창문 너머를 보았다. 그도 같은 방향을 보고 있었다.
우리는 동시에 오늘도 잘 버텼다고 속으로 말했다. 원룸은 작은 배 같았다. 바퀴 흔들려도 안이 가벼우면 뒤집히지 않는 배. 벽과 가구와 우리의 숨이 합쳐져 균형을 만들었다. 변수는 늘 예고 없이 온다. 봄바람이 올라오던 날, 그는 잠깐 지방을 다녀와야 한다고 했다. 오래 걸리지는 않을 거라며 웃었지만 가방을 싸는 손길이 조금 느렸다. 나는 고개를 끄덕였다. 무언가를 붙잡거나 묻지 않았다. 대신 그의 책장 한 칸을 정리해 주었다. 집을 비울 때 먼지가 덜 쌓이도록 신문지를 새로 깔고 사진 프레임의 유리를 닦았다. 현관 앞에서 신발끈을 묶는 그의 등은 생각보다 조금 더 넓었다. 문을 닫고 나서야 방 안의 공기가 약간 비어 있다는 걸 알았다. 하루, 이틀, 그리고 며칠이 더 지나고서야 전화가 왔다. 조만간 올라갈 수 있을 것 같다고. 나는 괜찮다고 대답했다. 통화를 끊고 라디오를 켰다. 노래가 끝나고 뉴스가 흘렀다. 부엌 싱크대에 물때를 솔로 닦으며 나는 방 안을 천천히 다시 가득 채웠다. 빈자리도 일상의 일부였다. 그가 돌아왔을 때 우리는 예전과 같은 속도로 밥을 먹고 빨래를 개고 라디오를 틀었다. 달라진 게 있다면 서로를 더 오래 바라보고 손을 더 오래 머물게 했다는 것뿐이었다. 붙잡을수록 멀어지는 것들이 있다는 걸 우리는 이미 알았다. 그래서 우리는 붙잡지 않았다. 그 대신 가까이 머물렀다. 가까이 머문다는 것은 다름 아닌 상대의 숨에 내 숨의 길이를 맞추는 일이었다. 가까이 있어도 말을 덜하고 덜 말해도 덜 멀어지는 법을 우리는 원룸에서 배웠다. 시간은 제멋대로 흐른다. 우리가 무엇을 하든 창밖 간판은 제 시간에 꺼졌다가 켜졌고 골목의 가게는 매일 같은 시각에 문을 닫았다. 원룸도 우리도 그 리듬을 따라갔다. 한 번은 오래된 여관의 1층 식당에서 따뜻한 국밥을 먹었고 한 번은 기차역 대합실에서 마지막 열차를 놓치고도 둘이서 전혀 다급하지 않게 새벽을 앉아 기다렸다. 아침 첫 차의 엔진 시동 소리가 대합실 바닥을 떨게 만들 때 우리는 뜨거운 캔커피를 서로에게 먼저 내밀었다. 그런 사소한 배려들이 우리의 겨울을 지나가게 했다. 봄이 오면 장판의 감촉이 조금 달라지고 여름이 오면 창틀의 쇠가 더 빨리 뜨거워졌다. 바뀌는 계절을 방의 피부로 느끼며 우리는 조금씩 나이를 더 먹었다. 나이를 먹는 일에는 어김없이 작별의 그림자가 따라붙는다는 걸 알고 있었지만 그 사실을 일부러 모른 척했다. 어느 날의 마지막도 다른 날의 마지막과 똑같을 것이라고 우리는 굳이 믿었다. 그럼에도 끝은 온다. 어느 늦은 여름 그는 직장을 옮기게 되었다. 통근이 불가능한 거리였다. 방을 정리해야 한다고 했다. 원룸의 장판을 닫고 책을 상자에 담고 냉장고에 성의를 긁어냈다. 우리는 나란히 분리수거장에 섰다. 플라스틱과 종이가 서로 다른 색의 바구니로 떨어지는 소리를 들었다. 마지막 밤 방은 비어 있었다. 침대 프레임만 남아 바닥에 앉아야 했고 전등은 공간을 더 환하게 보여주었다. 비어있는 방은 의외로 덜 쓸쓸했다. 그토록 많은 숨과 말과 웃음이 켜켜이 쌓여 있어서였는지도 모른다. 우리는 말없이 방 가운데에 앉아 등과 어깨를 맞댔다. 서로를 보지 않아도 충분히 가까웠다. 나는 속으로 말했다. 여기서 우리는 참 많이도 머물렀다.
그는 작게 웃었다. 마치 내 속마음을 들은 것처럼. 떠나는 날 그는 현관 앞에서 잠깐 멈췄다. 여태 그래왔던 것처럼 커튼을 반쯤 치고 탁상등을 껐다 켜고 다시 껐다. 문을 닫는 소리가 부드러웠다. 그가 떠난 뒤로 나는 종종 그 길을 지난다. 간판은 바뀌었고 붉은 빛은 더 차가운 색으로 교체되었다. 그 방엔 이제 다른 사람이 산다. 가끔 늦은 밤 창문 너머로 책을 넘기는 소리가 들리는 듯하다. 그 소리는 착각일 것이다. 그렇지만 나는 그 착각이 좋다. 원룸은 더 이상 우리의 것이 아니지만 우리는 여전히 원룸의 것이기 때문이다. 닫힌 문과 열린 창 사이 하나의 램프와 하나의 전기포트, 냉장고의 낮은 떨림과 얕은 숨의 겹침. 야릇함이란 결국 누구의 것도 아닌 공기를 잠시 내 것으로 착각하는 순간에 깃드는 것인지도 모른다. 우리는 그 공기를 함께 나눴고 그 공기가 식을 때까지 조용히 옆에 있었다. 사람들이 묻는다. 중년에 왜 원룸이냐고. 나는 어깨를 으쓱한다. 커다란 집에서도 사람은 외롭고 작은 방에서도 사람은 충분히 넓어질 수 있다고. 작다는 건 어떤 저주가 아니라 서로의 온도를 빨리 배우게 하는 친절이라고. 원룸이 우리에게 가르쳐 준 건 그런 것이었다. 멀리서 본다면 대단한 이야기 하나 없을지 모른다. 라면을 끓이고 빨래를 개고 선풍기를 함께 조절하고 밤마다 라디오를 켜고 끄는 이야기. 하지만 그 단순함 속에서 우리는 서로의 숨길이를 배웠고 숨이 흔들릴 때 어떻게 천천히 고르게 만들 수 있는지도 알게 되었다. 그래서 나는 지금도 창문을 반쯤 열고 커튼을 반쯤 친다. 그때처럼 공기가 흐르도록 길을 내주기 위해서다. 가끔은 유리창에 입김을 불어 하얀 원을 만든다. 그 원이 천천히 사라질 때까지 지켜본다. 내 숨이 세상과 섞여 사라지는 속도를 기다리다 보면 어느새 마음도 고른 박자를 되찾는다. 그때 아주 멀리서 냉장고의 웅하는 소리와 형광등의 미세한 깜빡임이 함께 들리는 듯하다. 내 착각이겠지. 그래도 나는 그 착각을 사랑한다. 그리고 이렇게 생각한다. 사랑은 거창한 장소에서만 자라지 않는다. 때로는 원룸처럼 작은 곳에서 야릇할 정도로 가까운 거리에서 서로의 호흡이 겹치는 그 지점에서 말보다 먼저 자라난다. 우리가 그걸 배웠던 계절들이 내 안에 아직 남아있다. 비 오는 정류장, 시장의 귤더미, 공원의 벤치, 빨래방의 둥근 창, 극장의 스프링, 기차역의 대합실, 그리고 무엇보다 원룸. 그 모든 장소가 결국 하나의 방으로 이어진다. 문을 닫으면 시작되고 문을 열면 끝나는, 그러나 문이 닫히든 열리든 내 마음 어딘가에서 언제든 다시 켜지는 작은 램프 같은 시간. 그 램프가 지금도 내 안에서 조용히 타고 있다. 이 이야기를 들어주신 모든 분들께 감사드립니다. 구독, 좋아요, 알림 설정은 사랑입니다.